गुड मॉर्निंग स्टूडेंट्स, दिस इज सी वी नागेश्वरराव स्पीकिंग फ्रॉम द डिपार्टमेंट ऑफ इंग्लिश. यू वेरी वेल रिमेंबर दैट इन द प्रीवियस क्लास वी वर टॉकिंग अबाउट कैथरीन मैक्सफील्ड्स डॉल्स हाउस. इन द प्रीवियस क्लास आई गेव यू इंट्रोडक्शन टू द मेन कैरेक्टर्स, इंपॉर्टेंट कैरेक्टर्स, a description of the doll's house and the children's excitement on seeing the doll's house, and Burnell's, especially the Burnell's children's excitement and their anxiety to inform the greatness of their doll's house to their friends in the school. All these things we have seen. And also we have seen another aspect. We have learned that in the school the children are divided. The school children are divided into two classes. That is, children belonging to high class society and the children belonging to the lower class society. Lower class society means children belonging to the working classes, children whose parents are working and hard working, and on the other side children belonging to the so called rich. So we find this kind of distinction, this kind of social inequality in the school. Not only in the school, the children learnt this kind of inequality from their parents. The parents at the house, at the family, they rather ask the children not to move and not to mingle with the children of the poor. And the teachers, and the most pitiable thing is the teachers in the school also show this kind of disparity towards the poor children studying in the school. So this is in one way is most deplorable, but we cannot say in those days. According to Catherine Masfield, in the olden days, say for example about 100 years back, this was the condition prevailing in Europe. So all these things we have been talking about in the lesson, and the worst affected and insulted children in this story are Kelvis sisters. Kelvis sisters are the children of a washerwoman, a poor washerwoman, and who get on her livelihood by working in different houses of the rich. And the Kelvis sisters, they somewhat look conspicuous. Conspicuous means they look different, peculiar. Why? Because their dress is like that. Ante pillalu kodiga kottochinattuga kodiga peculiar ga kanapadtaru akkada vallu. Endukante vallu vesina dress lo elante ante vaalla mother pan chesedunte schools lo మదర్ పనిచేసేటువంటి హౌసెస్లో వాళ్ళ మదర్ పనిచేసేటువంటి హౌసెస్లో వాళ్ళు వీళ్ళు ఇచ్చినటువంటి టేబుల్ క్లాసు లేదా కర్టన్ క్లాసు, వాళ్ళు ఉపయోగించినటువంటి పాడేసినటువంటి బట్టలు, వీటన్నిటితో కలిపి వీళ్ళకి ఫ్రాక్స్ కుట్టించారు అనమాట. అందుకని వాళ్ళు వేసినటువంటి డ్రెస్సులు ఎలా ఉండేంటే డ్రెస్ డిఫరెంట్ కలర్స్ తోటి ఉండే అనమాట. అది చూసి పీపుల్ ద స్కూల్ మేట్స్ యూజ్ టు లాఫ్ ఎట్ దెమ్. సో దిస్ ఈస్ ద సిచ్యువేషన్ దేర్. సో ది బర్నెల్స్ చిల్డ్రన్ దే బోస్టెడ్ ఆఫ్ ది డాల్ హౌస్ టు దేర్ ఫ్రెండ్స్ ఇన్ ద స్కూల్ అండ్ దే వాంటెడ్ టు ఇన్వైట్ దేర్ ఫ్రెండ్స్ టు దేర్ హౌస్ టు సీ ద డాల్స్ హౌస్, నాట్ ఆల్ ఎట్ వన్స్ but two at a time. But it was beyond thought that Kelvis
ఆర్ ఇన్వైటెడ్ అంటే కెల్వి సిస్టర్స్ని ఇన్వైట్ చేయడం అనేది ఇట్లా ఆలోచించడానికే అవసరం లేదు. సో కెల్వి సిస్టర్స్ వర్ కెప్ట్ ఎట్ లాంగ్ డిస్టెన్స్. దే దెమ్సెల్వ్స్ డిసైడెడ్ నాట్ టు మూవ్ విత్ ద బర్నల్స్ చిల్డ్రన్ ఆర్ అదర్ చిల్డ్రన్ ఆఫ్ ది స్కూల్ బికాస్ దే నో వెరీ వెల్ దట్ ఇఫ్ దే గో నియర్ దెమ్ దే విల్ డెఫినెట్లీ ఇన్సల్ట్ దెమ్. దట్స్ వై దే దెమ్సెల్వ్స్ కీప్ ఎలూఫ్ ఫ్రమ్ అదర్ చిల్డ్రన్ ఆఫ్ ది స్కూల్. దిస్ ఈస్ ద యాజ్ అండ్ వెన్ దే ఫైండ్ ఎన్ ఆపర్చునిటీ దే ట్రై టు ఇన్సల్ట్ ద కెల్విస్ సిస్టర్స్ ఇన్ ద స్కూల్ అండ్ ది ఎల్డర్ వన్ ఈస్ ద లిల్ కెల్వి అండ్ ది అనదర్ వన్ ఈస్ ద సిస్టర్ అండ్ వీ హ్యావ్ సీన్ సో ఫార్ అండ్ ఐ విల్ కంటిన్యూ ఫ్రమ్ ద Days passed, and as more children saw the doll's house, the fame of it spread. As days passed, the children of the school started visiting the Bernal's house to see the doll's house. And the fame of the doll's house spread to all the children, to all the houses, to all the people in the village. It became the one subject then. So in every house the subject matter, the matter of the importance was only doll's house, and everybody was talking about doll's house only. There was no other important subject matter in those days. The one question was, have you seen Bernal's doll's house? And isn't it lovely? Haven't you seen it? ఇట్లా అడుగుతుంటారు అనమాట ఎవరిని కలిసినప్పుడు. బర్నల్స్ హౌస్లో డాల్స్ హౌస్ చూసావా నువ్వు? చూడలేదా? చూసినట్లయితే ఓ ఎంత బాగుంది, లవ్లీ ఉందని ఇట్లా ఒకళ్ళొకళ్ళు ఇట్లా అడుగుతుండేవాళ్ళు. అంటే బర్నల్స్ హౌస్లో ఉన్నటువంటి డాల్స్ హౌస్ చూడకపోతే అది ఇంకా పెద్ద మైనస్ పాయింట్ లాగా ఫీల్ అవుతున్నారు అనమాట. సో అది చూడటం అనేది, విజిటింగ్ ద బర్నల్స్ హౌస్ అండ్ సీయింగ్ ద డాల్స్ హౌస్ ఈజ్ ఎ గ్రేట్ థింగ్ ఫర్ దెమ్ ఇన్ దోస్ డేస్. ఈవెన్ ద డిన్నర్ అవర్ వాజ్ గివెన్ అప్ టు టాకింగ్ అబౌట్ ఎవ్రీబడి వాజ్ టాకింగ్ అబౌట్ ద డాల్స్ హౌస్ ఈవెన్ ఎట్ ద డిన్నర్ టైమ్ ఆల్సో. దిస్ వాజ్ ది మోస్ట్ ఇంపార్టెంట్ సబ్జెక్ట్ మ్యాటర్. ద లిటిల్ గర్ల్స్ సాట్ అండర్ ద పైన్స్ ఈటింగ్ దర్ థిక్ మటన్ శాండ్విచెస్ and big slabs of johnny cake spread with butter, while always as near as they could get sat the Kelvis, our elves holding on to Lil, listening to while they chewed their jam sandwiches out of a newspaper soaked with large red blobs. So in the school, in the dinner time means at lunch time, and all the children sit under the pine trees, eating their lunch together, and the Kelvi sisters, they sit at a distance, they maintain a distance, and they don't go near other children, and they eat their lunch from their newspaper packets. అంటే వాళ్ళు sandwiches ఇవన్నీ కూడా దేంట్లో తెచ్చుకున్నారు, మిగతా వాళ్ళైతే ఏదైనా బాక్స్లో తెచ్చుకున్నారు. పాపం వీళ్ళు ఏం చేస్తారంటే మామూలు న్యూస్ పేపర్లో చుట్టుకొని అవి తెచ్చుకొని అవి తింటున్నారు అనమాట. సో ఈ విధంగా వీళ్ళని చూస్తుంటే వాళ్ళకి ఎలా ఉండదంటే కొద్దిగా వీళ్ళని టీజ్ చేయాలనిపిస్తుంది అనమాట. అంటే వాళ్ళందరూ కూడా చిల్డ్రన్ టీజింగ్కే ఎక్కువ అవకాశం దొరికినప్పుడు వీళ్ళని టీజ్ చేయాలని చూస్తున్నారు. మదర్ సెట్ కేసీఆర్ కాంట యాన్స్ ది కెల్విస్ టెస్ట్ వాన్స్. ఒకసారి కేసీఆర్ అంటే బర్నల్స్ సిస్టర్స్లో లాస్ట్ వన్ అనమాట. పెద్దదేమో ఇసబెల్ బర్నల్ అండ్ ద లాస్ట్ యంగెస్ట్ ఏమో కేసీఆర్ బర్నల్. ఒకసారి కేసీఆర్ అడిగింది వాళ్ళ అమ్మని, ఏమి అడిగిందంటే కాంట యాస్ ద కెల్విస్ జస్ట్ వన్స్ టు సీ ద డాల్స్ హౌస్. అమ్మా మా కెల్విస్ ఉన్నారు కదా వాష్రూమ్ చిల్డ్రన్, వాళ్ళని కూడా ఒకసారి పిలవచ్చా చూడటానికి అని. దాని ఆమెమో తెలుసా, సర్టన్లీ నాట్ కేసీఆర్ గట్టిగా చెప్పింది. పెద్దగా అరిచింది అనమాట, నో ఎట్టి బస్సులో వాళ్ళని పిలవడానికి వీలేదు. బట్ వై నాట్, కేసీఆర్ అడిగింది అమాయకంగా. ఏ ఎందుకు పిలవకూడదు, రనవే కేసీఆర్, యునో క్వైట్ వెరీ వెల్, వై నాట్, అది గట్టిగా చెప్పింది వాళ్ళమ్మ. యునో ఎవరి వెల్, యునో వెరీ వెల్ వై వీ షుడ్ నాట్ కాల్ దెమ్ టు అవర్ హౌస్
and why they should not be invited to our house, you know very well. And knowing everything, you are asking me again to call the Calvinists to our house. No, don't talk about this once again. ఈ విధంగా కసిరేసిందనమాట వాళ్ళ అమ్మ, ఎవరు బర్నల్స్ మదర్, ఎవరిని కేజీ అని. ఎందుకు కేజీ అడిగిందంటే మామూలుగా కల్విస్ని కూడా మన ఇంటికి పిలుద్దామా, అందరూ చూస్తున్నారు డౌస్ హౌస్, పాపం వాళ్ళకు కూడా చూపిద్దామా అని అడిగింది. అప్పుడు వాళ్ళ మదరం కసిరేసి అట్లా ఇటు వరుసలో వాళ్ళు మన ఇంటికి పిలవడానికి వీల్లేదు, బికాస్ దే బిలాంగ్ టు వర్కింగ్ క్లాస్, అలాంటి వాళ్ళు మనతోటి మన ఇంటికి రాకూడదు, మీరు వాళ్ళతోటి మాట్లాడకూడదు అని గట్టిగా చెప్పారు. At last everybody had seen it except them. So after a few days, all the children in the school happened to visit and see the doll's house except these two people, Kelvin sisters. On that day, the subject rather flagged. On the one day, the subject entity about the doll's house, it flagged. Flagged అంటే మొట్ట కొద్ది రోజులు మాత్రం దాని గురించి మాట్లాడుకుంటున్నారు అందరు కూడా. కొద్ది అందరూ చూసేసరికి దాని గురించి మాట్లాడుకోవడం కొద్దిగా తగ్గించారు. ఫ్లాగ్డ్ అంటే ఏంటంటే వీకెండ్ అనమాట, దాని గురించి పెద్దగా మాట్లాడుకోవడం. ఇట్ వాజ్ ఎ డిన్నర్ ఆఫ్ ద చిల్డ్రన్ స్టూడ్ టుగెదర్ అండర్ ద పైన్ ట్రీస్ అండ్ సడన్లీ యాజ్ ఎ లుక్ ఎట్ ది కల్వేస్ ఈటింగ్ అవుట్ ఆఫ్ దేర్ పేపర్ ఆల్వేస్ బై దెమ్ సెల్వ్స్ ఆల్వేస్ లిజనింగ్ దే వాంటెడ్ టు బి ఎ హారర్ టు దెమ్ ఎమిలీ కాలేజ్ స్టార్టెడ్ ది విస్పర్. ఒకరోజు మధ్యాహ్నం స్కూల్లో ఉన్నప్పుడు డిన్నర్ టైంలో అందరు కలిసి డిన్నర్ చేస్తున్నారు. ఈ కెల్వి సిస్టర్స్ ఏమో కాస్త దూరంగా కూర్చొని వాళ్ళు కూడా వాళ్ళు డిన్నర్ చేస్తారు. స్కూల్లో డిన్నర్ అంటే లంచ్ టైంలో డిన్నర్ అంటారు అనమాట అక్కడ. సో ఏదైనా అనొచ్చు ఇక్కడ, డిన్నర్ అంటే స్పెషల్ మీల్ లాంటిది, మేబీ ఇట్ మిడ్ డే మీల్ ఆర్ నైట్ మీల్, వాట్ ఎవర్ ఇట్ ఈస్, దేనికైనా ఉపయోగించవచ్చు డిన్నర్ అనేది. కానీ ఈ రోజులో ఏం చేస్తామంటే లంచ్ అనేది ఓన్లీ ఫర్ మిడ్ డే మీల్ అని, డిన్నర్ అనేది ఈవినింగ్ మీల్ అనేది, లేకపోతే డిన్నర్ అంటే యాక్చువల్గా స్పెషల్ మీల్ అనమాట, వెన్ ఇట్ ఈస్ డే మీల్ ఆర్ నైట్ మీల్. సో ఇక్కడ డిన్నర్ని ఉపయోగించాడు. సో వాట్ ఎవర్ ఇట్ ఈస్ లంచ్ అనమాట. స్కూల్లో వీళ్ళు భోజనం చేస్తున్నప్పుడు, లంచ్ తింటున్నప్పుడు కెల్విస్ దూరంగా కూర్చొని ఉన్నారు. వాళ్ళని చూసి వీళ్ళు దే వాంటెడ్ టు టీజ్ దెమ్, అంటే ఆట పెట్టిద్దాం అనుకున్నారు అనమాట వాళ్ళని. ఎట్లాగా, అందులో ఒక స్టూడెంట్, ఒక చిల్డ్రన్ అమ్మాయి పేరు ఏంటంటే ఎమిలీ కోలే. ఎమిలీ కోలే అనే అమ్మాయి ఏం చేస్తుందంటే ఇట్లా అంది పక్కనాడుతోటి, అంటే కెల్విస్ వినేటట్టుగా అందనమాట, లిల్ కెల్వీ ఈజ్ గోయింగ్ టు బి ఎ సర్వెంట్ వెన్ షీ గ్రోస్ అప్. ఓ లిల్ కెల్వీ అనేది అందుకో చూడండి ఎట్లుందో అటు నుంచో ఉంది కదా, అది పెద్ద అయిన తర్వాత షీ ఈజ్ గోయింగ్ టు బి ఎ సర్వెంట్, మన ఇళ్లలో పని మనిషిగా ఉంటుందట అంది. ఓ హౌ ఆఫుల్ సెడ్ ఇసబెల్ బెర్నల్. ఇసబెల్ బెర్నల్ ఏంది, ఓ అట్లనా, ఓ ఎంత భయంకరం. అండ్ షీ మేడ్ ఐస్ అట్ ఎమీ. ఎమీ స్వాలోత్ ఇన్ ఎ వెరీ మీనింగ్ every meaning way and nodded to Isabel as she had seen her mother do on those occasions. ante emily em unnante maa amma chebutundedi itlaga ee kelvis pedda ayin tarvata vaalike em udyogalu em avadu vaallu pani manushulu gane untarani cheppindi. it's true it's true it's true she said. daniki Isabel em undi avunu ante ante antakante em avarani vaallu kuda annaru. then Lena Logan's little eyes snapped. Lena Logan ante another child anamata, another student in the school. చాలా ఆస్కర్ ఏముంది, సో నువ్వు అనమాట అది అవునో కాదో నేను వెళ్ళి కెల్విస్ని అడిగేదా అంది. చాలా ఆస్కర్ షీ విశ్వర్ బ్యాట్ యూ డోంట్, నువ్వు అడగలేవని ఇంకొక మ్యాన్ జెస్సీమే అనేది కన్నా నువ్వు అడగలేవని అంది. ఐఎమ్ నాట్ ఫ్రైటెండ్, నాకేం భయం, నేనేం భయపడదు అడగడానికి అని లేనా అని. సడన్లీ షీ గేవ్ లిటిల్ స్క్వీల్ అండ్ డ్యాన్స్డ్ ఇన్ ఫ్రంట్ ఆఫ్ ది అదర్ గర్ల్స్ వాచ్. అంటే స్క్వీల్ అంటే ఏంటంటే ఒక రకమైనటువంటి చిన్న కీస్గా అలిసిందనమాట, అంటే నేను నా యొక్క యు ఆర్ అండర్ ఎస్టిమేటింగ్ మీ, ఐఎమ్ నాట్ ఎఫ్రైడ్, వీళ్ళని అడగడానికి నాకేం భయం లేదు, చూస్తావా కావాలంటేనే కీస్గా అలిసి డాన్స్ చేసి వాళ్ళందరి ముందు డాన్స్ చేసిందనమాట. వాచ్ మీ నౌ సెట్లేనా అండ్ గ్లైడింగ్ డ్రాగింగ్ వన్ ఫుట్ అండ్ మెల్లగా డాన్స్ చేసుకుంటూ అట్లా గెంతుకుంటూ వెళ్ళింది. జిగ్లింగ్ బిహైండ్ హర్ హ్యాండ్ లేనా వెంట ఓవర్ టు ది కెల్విస్. ఇట్లాగా ముసుమి నవ్వు నవ్వుకుంటూ అరుచుకుంటూ వాళ్ళ వైపుకి వెళ్ళింది. ఎవరి వైపుకి, కెల్విస్ దగ్గరికి వెళ్ళింది. ఎవరో లేనా అనే అమ్మాయి. లిల్ లుక్డ్ అప్ ఫ్రమ్ హర్ డిన్నర్. ఆ కెల్విస్లో ఆ లిల్ అనేది ఏం చేస్తుంది, లిల్ అంటే పెద్దది, ఎవరో వచ్చినట్టున్నారని కలకాయ పైకెళ్ళింది. షీ ర్యాప్డ్ ద రెస్ట్ క్విక్లీ అవే. ర్యాప్డ్ అంటే మిగతా మిగిలిపోయింది, ఒక్కసారి
మడిచేసిన కాగితంలో కట్టేస్తుండే తినే డిన్నర్ లంచ్ కేక్స్ అవి. అవర్ ఎల్స్ స్టాప్డ్ చూయింగ్. ఆ నోట్లో ఉన్న ఎల్స్ ఏం చేస్తుంది చిన్న అమ్మాయి, ఆ నోట్లో ఉన్నటువంటి శాండ్విచ్ కూడా నవ్వటం మానేసింది. ఇక ఈ అమ్మాయి వచ్చేసరికి, ఎవరు లేనా వచ్చేసరికి, వాట్ వాస్ కమింగ్ నౌ కెల్విస్ లిల్ లుక్డ్ అప్ ఫ్రమ్ హర్ డిన్నర్. షీ ర్యాప్డ్ ద రెస్ట్ క్విక్లీ అవే. అవర్ ఎల్స్ స్టాప్డ్ చూయింగ్. వాట్ వాస్ కమింగ్ నౌ? ఈజ్ ఇట్ ట్రూ యు ఆర్ గోయింగ్ టు బి ఎ సర్వెంట్ వెన్ యూ గ్రో అప్? లిల్ కెల్వే థ్రిల్డ్ లేనా, అంటే పెద్దగా బిగ్గరగా నవ్వి ఆ లేనా అమ్మాయి ఏమంటే కెల్విస్ దగ్గరికి వచ్చి, ఏ లిల్ నిజమేనా ఈ మాట అందరూ అనుకుంటున్నారు, ఏమిటి అన్నట్టుగా చూస్తుంది లిల్. ఏం లేదు. ఈజ్ ఇట్ ట్రూ యు ఆర్ గోయింగ్ టు బి ఎ సర్వెంట్ వెన్ యూ గ్రో అప్? నువ్వు పెద్ద అయిన తర్వాత సర్వెంట్గానే పనులు చేసుకుంటూ ఉంటావంట కదా అని పెద్దగా నవ్వుతూ, అంటే తను ఇన్సల్ట్ చేసినట్టుగా, తను ఇన్సల్ట్ చేసినట్టుగా మిగతా వాళ్ళకు కూడా తెలియాలి ఏదో తను గొప్ప పని చేస్తున్నట్టుగా, అట్లా పెద్దగా నవ్వుతూ చెప్పిందనమాట. అడిగింది దానికి దెర్ వాజ్ డెడ్ సైలెన్స్. బట్ ఇన్స్టెడ్ ఆఫ్ ఆన్సరింగ్ లిల్ ఓన్లీ గేవ్ హర్ సిల్లీ షేమ్ ఫేస్డ్ స్మైల్. ఈ అమ్మాయి అడిగిన ప్రశ్నకి సమాధానం చెప్ప బదులు ఇవేం చేసినంటే, షీ సింప్లీ కెప్ట్ క్వైట్. షీ రిమైండ్ సైలెంట్. ఎవరు లిల్ సైలెంట్గా ఉండిపోయింది. దానికి ఏం సమాధానం చెప్తుంది ఇంకా, లిల్ ఓన్లీ గేవ్ హర్ సిల్లీ షేమ్ ఫేస్డ్ స్మైల్. జస్ట్ ఊరికే స్మైల్ ఇచ్చి ఊరుకున్నామంటే ఏం మాట్లాడలేదు. షీ డి నాట్ సీమ్ టు మైండ్ ది క్వశ్చన్ ఎట్ ఆల్. అసలు ఆ ప్రశ్నని పెద్ద పట్టించినట్టుగానే లేదు. వాట్ ఏ సెల్ఫ్ ఆర్ లేనా. ద గర్ల్స్ బిగాన్ టు టిట్టర్. ది గర్ల్స్ బిగాన్ టు టిట్టర్ అంటే టిట్టర్ అంటే కొద్దిగా నవ్వు, వచ్చే నవ్వుని మధ్యలో ఆపుకుంటున్నట్టుగా, పెద్దగా నవ్వకుండా అట్లా సోగం నవ్వి నవ్వునట్టుగా ఉన్నారన్నమాట వెనక చూసేది. లెనా కుడ్ నాట్ స్టాండ్ దేర్. షీ పుట్ హర్ హ్యాండ్స్ ఆన్ హర్ హిప్స్. షీ షాట్ ఫార్వర్డ్. యా యువర్ ఫాదర్ ఈజ్ ఇన్ ప్రిజన్. షీ హిస్డ్ స్పైట్ఫుల్లీ. అంటే ఇందాక తన వేసిన ప్రశ్నకి సమాధానం రాలేదు కెల్విస్ సిస్టర్ దగ్గర నుంచి. అందుకని ఏంటంటే ఇంకాస్త ఉడికిద్దామని వాళ్ళు ఏమన్నంటే, యా యువర్ ఫాదర్ ఈజ్ ఇన్ ప్రిజన్ కదా, మీ నాన్న జైల్లో ఉన్నాడు కదా, నిజమేనా ఓ అని ఇంకా అవమానకరంగా మాట్లాడాడు. దిస్ వాజ్ సచ్ ఎ మార్క్. సో ఈ విధంగా చిల్డ్రన్ కెల్విస్ని ఇన్సల్ట్ చేస్తున్నారు, మీ ఫాదరు జైల్లో ఉన్నాడు కదా అని. దిస్ వాజ్ సచ్ ఎ మోరల్స్ థింగ్ టు హ్యావ్ సెడ్ దట్ ది లిటిల్ గర్ల్స్ రష్డ్ అవే ఇన్ ఎ బాడీ. ఇది ఒక పెద్ద గొప్పగా ఉందన్నమాట వాళ్ళందరికీ కూడా. ఏంటి గొప్పగా ఉంది, ఈ కెల్విస్ సిస్టర్స్ని అవమానించడం అనేది, వాళ్ళని దూషించడం ద్వేషించడం అవమానించడం అనేది వాళ్ళకి గొప్ప పని. ఇదంతా కూడా పేరెంట్స్ వల్ల, టీచర్స్ వల్ల, ఈ దిస్ కైండ్ ఆఫ్ ఇన్ఈక్వాలిటీ. దిస్ వాజ్ సచ్ ఎ మార్వెలస్ థింగ్ టు హ్యావ్ సెడ్ దట్ ది లిటిల్ గర్ల్స్ రష్డ్ అవే ఇన్ ఎ బాడీ. అందరూ కలిసి దూరంగా వెళ్ళిపోయారు. డీప్లీ ఎక్సైటెడ్ ఎక్సైట్మెంట్ తోటి, అంటే చాలా ఆనందంతో, ఎందుకని వాళ్ళు బాగా వెళ్ళి ఇన్సల్ట్ చేశారు కదా అందరు కలిసి, అందుకని ఆనందంతో అందరు కేకలేసుకుంటూ వెళ్ళిపోయారు. వైల్డ్ విత్ జాయ్, చాలా ఆనందంగా కేరింతలు కొట్టుకుంటూ. సమ్మన్ ఫౌండ్ ఎ లాంగ్ రోప్ అండ్ ది బిగాన్ స్కిప్పింగ్. వాళ్ళు ఏం చేస్తారు ఆనందంలో అక్కడ రోప్ తీసుకొని స్కిప్పింగ్ చేస్తున్నారు. అండ్ నెవర్ డిడ్ దే స్కిప్ సో హై, రన్ ఇన్ అండ్ అవుట్ సో ఫాస్ట్, ఆర్ డూ సచ్ డేరింగ్ థింగ్స్ యాజ్ ఆన్ దట్ మార్నింగ్. ఎప్పుడు కూడా ఇంత హ్యాపీగా లేరు వాళ్ళు ఈ రోజునంతగా. ఈ ఎందుకంటే ఈ రోజు వాళ్ళని ఏడిపించినట్టుగా, ఇన్సల్ట్ చేసినట్లుగా, హేళన చేసినట్టుగా ఏ రోజు చేయలేదు. అందరు కలిసి ఏదో పని చేస్తారు కాబట్టి అందరు కలిసి జాలీగా స్కిప్పింగ్ చేస్తున్నారు. ఎంత హైట్లు అంటే, నేను ఎప్పుడు కూడా మామూలుగా స్కిప్పింగ్ చేసేటప్పుడు అంత హైట్కి ఎగరలేదన్నమాట. అంత ఆనందంతో వాళ్ళు మా వాళ్ళు మైమర్చిపోయి ఒళ్ళు మర్చి వాళ్ళు కేరింతలు కొడుతూ ఆడుకుంటున్నారన్నమాట. అండ్ వి విల్ కంటిన్యూ ద నెక్స్ట్ పార్ట్ ఇన్ ద నెక్స్ట్ క్లాస్.